แม่ ยายแมวเพิ่นเว้าให้ฟังเนาะว่า เสียชีวิตย้อนกินสเต็ก เออ แล้วบัดนี้ต่อมาก็บ่นานก็เมียเพิ่นก็มาเสีย เมียเพิ่นที่เป็นหมู่เจ้านั่นล่ะ เออ นั่นแหละ นั่นน่ะ นี่ล่ะ มามื้อนี้ มามื้อนี้ สิขอเว้าคักๆ เพิ่นเป็นหยังข้อยก็บ่รู้ เพราะว่าข้อยขาดการติดต่อกับแม่ทวดแม่นบ่ แต่ว่าในดวงวิญญาณของน้องที่มารับรู้รับเห็น ให้หมู่กันนี่ ไปอยู่หม่องภาคภูมิที่ดีเด้อ อย่าเป็นห่วง อย่าเป็นใย อย่าเป็นหยังกะทั้งสิ้นล่ะ คืออันใดพอปล่อยก็ปล่อยไป อย่ายึดติด เออ อย่ายึดติด อย่าสู่เป็นคนห่วงอันนั้นอันนี้ คือไปสบายสบาย โอ้ย มาคิดเห็นแท้น้อ มาอยู่บ้านหลังนี้ ตะกี้แม่เพิ่นกะ โอ้ย บ้านหลังนี้เนาะ ก็เคยมาตัดหญ้า มาตัด ตะกี้สมัยเจเล่มีควายมีงัวเนาะ คิดฮอดลาวเนาะ เอาเจเล่ เจ้าฮู้จักกับเพิ่นอยู่ติ ฮู้แล้วเนาะ บ่ฮู้จั่งใด ป๊าด พี่น้อง เพิ่นบ่ เจ้าฮู้จักกับเพิ่นอยู่บ่ติ ฮู้อยู่จ้ะ ป๊าด พี่น้อง อันนี้เป็นบ้านที่ว่าแม่ใหญ่เนาะมาถ่ายที่ว่าอันแฟนฝรั่งเพิ่นไอ้เสียชีวิตย้อนสเต็กเนาะ เพิ่นกินสเต็กติดคอแล้วเพิ่นก็เสียชีวิตน่ะพี่น้อง อันแล้วก็คลิปนั้นก็แตกแสนวิว บัดนี้แม่ใหญ่หน่อยเพิ่งฮู้มื้อนี้เนาะ เพิ่งฮู้มื้อนี้ว่า เจเล่นี่เป็นเพื่อนกับแฟนของฝรั่งที่เพิ่นก็เสียชีวิตไปแล้วจั่งซี้น่ะ เป็นเพื่อนฮักกันนำติเจเล่ แม่น ป๊าด พี่น้อง มื้อนี้มาดำนาแม่ใหญ่แมวเนาะ ก็เลยได้ฮู้ความนั่น เจเล่เพิ่นบอกว่า เจ้าเคยมาบ้านนี้ประจำแม่นบ่ โอ้ย ก็มาอยู่ มาให้เพิ่นใช้ เพิ่นบ่มีแฮงเนาะ เพิ่นเป็นผู้เฒ่าที่เป็นตาฮัก แม่น อีหลีเด้ เด้ เออ เป็นที่ว่าเฮาเพิ่งพาอาศัยได้ เฮาเพิ่งใจได้ เพิ่งกายได้ เพิ่นให้ความแนะนำอย่างดีเลยเด้ เฮา เดี๋ยวๆ อ่ะ เริ่มแรกเจ้าฮู้จักกับเมียฝรั่งได้จั่งใด ก็บ่ได้เริ่ม ก็บ่ได้รู้จักดอก รู้จักกับแม่ก่อน อ๋อ รู้จักกับแม่ แม่เพิ่นก่อน อ๋อ มารู้แล้ว บัดนี้ก็เลยว่า แม่ แม่อยู่นำไผ อันเจเล่ก็เลยถามเนาะ เดี๋ยวไปรู้จักกับแม่เพิ่นได้จั่งใด กะที่แรกนั่นมาขอตัดหญ้าเพิ่น อันละเพิ่นก็ถืกสะตานำเจเล่แหม ขอตัดหญ้าหน้าบ้านเนี่ย แม่น ขอเข้ามาเลยว่า หล่ามาตัดหญ้าแหน่ ของแม่มันฮก เออ บัดนี้ก็มาตัดหญ้า เพิ่นก็ บัดนี้ตัดหญ้าไปตัดหญ้ามา เพิ่นก็มักนิสัย เพิ่นก็ว่าเจเล่นี่เว้าม่วน เว้านัวหัวม่วน เพิ่นก็เลยว่า อันเจเล่ เจเล่เอ้ย มาตัดซุมื้อเด้อ มาตัดเอา มันโป่งก็มาตัดเอา ไอ้เจเล่ก็เป็นคนตัดหญ้าเก่งเนาะ ตอนนั้นเลี้ยงควาย แม่น มีควาย มีหยัง บัดนี้แม่เพิ่นก็บอกว่า อัน ก็มาตัดหญ้าให้แม่แหน่ ให้มันเป็น ให้มันหยัง แม่อยู่ผู้เดียว อยู่นำลูกหลานสองคน หลานสองคนเพิ่นก็เป็นหนุ่ม ก็เลยว่า เออ ถ้าซั่นแม่ขาดเหลือหยังแม่ก็บอกหนูเด้อ เลยว่าจั่งซี้ คือเห็นนั่นเพิ่นเป็นนั่นผู้เฒ่าเนาะ เพิ่นเห็น แล้วบัดนี้ได้มาฮู้จักลูกแดงใด มันก็มาพ้อลูกเด้ บัดนี้ลูกเพิ่นนั่นก็เลยบอกว่า แม่เพิ่นก็โทรไป แม่ทวดนี่ก็โทรไป บอกว่า อัน เวลาโทรมาจั่งซี้ก็อยู่แต่นำเจเล่แหม อันเพิ่น ลูกเพิ่นก็เลยว่า อยู่นำไผ อยู่นำอันหลานนี่ล่ะ อยู่นำลูกนี่สาวนี่ล่ะ อยู่นำหลานสาวนี่ล่ะ เพิ่นมา อ๋อ แม่ของอันผู้หญิงคนนี้ก็คือว่าอยู่ผู้เดียวเด้ แม่น อยู่บ้านหลังนี้ผู้เดียว แม่ก็อยู่นำหลาน แต่หลานเพิ่นก็บ่ค่อยสุงสิง เพิ่นก็ แล้วฝรั่งกับเมียฝรั่งอยู่ไส เมียอันฝรั่งอันตอนนั้นอยู่นำฝรั่งอะ ก็บ่รู้ว่าอยู่นำหรือบ่อยู่นำเนาะ เพิ่นก็บ่ได้มาจักเทื่อ บัดนี้ก็ได้ยินแต่เสียง ไอ้หมู่กันเนี่ยได้ยินแต่เสียง อันเหยียงพะนะว่า อันฝากแม่นำแหน่เด้อ ว่าจั่งซี้ อันว่าจั่งซี้ แต่ว่าก็ความเห็นน่ะเห็นกันเทื่อเดียวหั่นล่ะ กับหมู่น่ะ แต่ว่าความที่เป็นเพื่อนที่ว่าฝากแม่กับหยังนี่ คือสัมพันธ์กัน แค่ว่าเว้านี่ก็คือสัมพันธ์กันลึกซึ้งอยู่แล้ว อ๋อ แต่ว่าเจ้าบ่เคยเห็นเพิ่นกับฝรั่งมาอยู่บ้านหลังนี้เลย บ่ บ่ ไอ้แค่ว่าเฮามาสัมผัสกับแม่ ไอ้แม่นี่รู้สึกว่าคิดผูกพันกับแม่ อันแม่ทวดนี่เพิ่นเป็น คือเฮาก็ถืกสะตาเพิ่น เพิ่นก็ถืกสะตาเฮา ก็เลยใส่กัน ใส่ไปใส่มา อันพาไปนั่นแหน่ อันพาไปนี่แหน่ ว่าจั่งซี้ อันจะว่าลูกตั้งแต่ไอ้ขวบหนึ่งจนว่าฮอด 2 ขวบ 3 ขวบ 3 ปี 4 ปีพุ้นเด้ อยู่นำลาวน่ะ ตอนนั้นฝรั่งบ่ทันได้มาอยู่บ้าน แม่นบ่ เออ บ่ทันมาอยู่บ้าน เจ้าเคยเห็นฝรั่งบ่บัดนี้ บ่ แต่ว่าเป็นหมู่กันนำเมียฝรั่งน่ะ เป็นหมู่ เป็นหมู่แบบว่าเห็นกันเทื่อนึง ว่าเพิ่นชื่อคือกัน ชื่อ อ๋อ ชื่อเดียวกับเจ้า แม่น ชื่อเดียวกับเจ้าเลย แม่น โอ้ นั่นล่ะ ก็เลยว่า เออ ก็เพิ่นก็บอกว่า เอ้า คันซั้นก็ฝากแม่แหน่เด้อ โอ้ ก็ฝาก ก็มายามใดก็แวะ มายามใดก็แวะ เพราะว่าบ่แวะ บ่แม่นแวะดอก มาประจำอยู่แล้ว คือว่ามาตัดหญ้า มาตัดหญ้าให้เพิ่น ก็เลยสนิท แม่น เชื่อกับแม่เพิ่นแล้ว แม่น บัดนี้พอเจ้าสนิทกันประมาณ 3 ปีเนาะ แม่น บัดนี้เจ้าฮู้บ่ว่าเพิ่นเสียชีวิตเนี่ย ผัวเพิ่น บาดนี้เว้าซื่อๆ ซะเด้อ คันว่าสนิทก็ว่าอยู่ดอก ควายก็ขาย ไอ้ควายน่ะ ควายไอ้ ทั้งนี้ก็ขาย ขายไปแล้วก็เลยว่า โอ๊ย ก็บ่ได้มาหา ไปมาหาสู่เพิ่นเนาะ คือว่าขาดเพิ่นไปเลย อ๋อ ก็คือว่า พอแต่เจ้าเกี่ยวหญ้าแล้ว พอเจ้าหมดควาย เออ เออ เจ้าก็บ่ได้มาเกี่ยวหญ้า บ่ โอ้ เจ้าก็เลย บัดนี้ เอ้า บัดนี้ก็เลยขาดกันเลย เออ ขาดประมาณ ว่าแม่นสิ 2 ปีบ่ เอ้า อีแม่เพิ่นคือจั่งบ่มีอันนั้นอันนี้ คือปิดกุญแจ คือปิด เพิ่นไปไสเนาะ ก็คิดว่าเพิ่นไปอยู่นำลูกนำเต้าเพิ่น ก็เลยบ่มาติดตามเพิ่น แสดงว่าฝรั่งกับเมียนี่มาอยู่นี่บ่ถึง 2 ปีบ่ ถึงบ่ เอ้า บ่แม่นไปมาหาสู่ แต่ว่าคันว่าอยู่ แต่ว่าตามเฮ็ดกับอีหยังนี่ กับเข้าๆ เบิ่ง ประเมินเบิ่งว่า เพิ่นมาอยู่กับฝรั่งนี่ประมาณสิ 4-5 ปีอยู่ดอก 4-5 ปี อ๋อ แม่น ประมาณ 4-5 ปี เออ แล้วบัดนี้อัน ตอนฝรั่งเสียชีวิตก็คือบ่ฮู้เลย บ่แล้ว อ๋อ ข้อยน่ะเจเล่ ข้อยได้ยินข่าวอยู่เด้ ตอนนั้นเป็นข่าวอยู่เด้ว่าฝรั่งเสียชีวิตย้อน แต่บ่ฮู้ว่าเสียชีวิตย้อนอิหยังซี้นะ แต่เพิ่งมาเนี่ย เพิ่งมาแบบยายแมวเพิ่นเว้าให้ฟังเนาะว่า เสียชีวิตย้อนกินสเต็ก เออ แล้วบัดนี้ต่อมาก็บ่นานก็เมียเพิ่นก็มาเสีย เมียเพิ่นที่เป็นหมู่เจ้านั่นล่ะ เออ นั่นแหละ นั่นน่ะ นี่ล่ะ มามื้อนี้ มามื้อนี้ สิขอเว้าคักๆ หมู่ข้อยน่ะ เพิ่นเป็นหยังข้อยก็บ่รู้ เพราะว่าข้อยขาดการติดต่อกับแม่ทวดแม่นบ่ แต่ว่าในความผูกพันนั่นของไอ้เกเรนี่ ฮู้ว่า รู้สึกว่าผูกพันคักกับแม่นี่ บ่เคย เพิ่นบ่ได้ให้ผู้ใดเข้านอกออกในให้ นอกจากเกเร อ๋อ นอกจากเจ้า แม่น เพิ่งฮู้ว่าเป็นหมู่กัน ก็ปิดบ้าน อิหยังก็แม่น เบอร์โทรแม่ เบอร์โทรแม่ก็บ่มีติ มี บัดนี้มันไอ้ บัดนี้ไอ้ หาย ลูกเพิ่นน่ะเฮ็ดโทรศัพท์ฮ้าง เออ ลูกหลานเพิ่นน่ะนะ เฮ็ดโทรศัพท์ฮ้าง เลยขาดการติดต่อ บัดนี้มันขาดโดนหลาย เว้าเรื่องขาด บ่มีควาย บ่มีหยังมาพักหนึ่งแล้วก็เลยบ่กล้าเข้ามา ก็เลย แล้วทีนี้ วันนี้พอมาอีกทีก็ฮู้ว่าเป็นบ้านร้างแล้วจั่งซี้ติ เออ ติ แม่น โอ้ แต่ว่าก็คิดฮอดอีหลีเด้ อันแม่น่ะ ก็เคยเข้านอกออกใน เข้าไปล้าง เข้าไปซ่วย เข้าไปเช็ด เข้าไปทุกอย่างล่ะ หลอดเอ้ย อันเจเล่เอ้ย แต่กี้ก็ชื่อหลอดเนาะ แต่บ่ทันได้เฮ็ดคลิปก็ชื่ออันนั้นอันนี้ก็ว่าไป อันละ บัดนี้เอาหน่อไม้ไปกินเด้อหล่า เอาอันนี้มาให้แม่เด้อหล่า คืออยากได้หยัง คือสื่อสารกัน สื่อสารกันคือแม่กับลูกวันทั่วไป มื้อนี้เจ้าเพิ่งรู้ข่าวเพิ่นมื้อนี้แม่นบ่ ก็สิเพิ่งรู้ตั๊ว เพิ่งรู้ข่าวมื้อนี้ว่า เออ อันที่ว่าเห็นบ้านร้างมาหลายปีย้อนว่า เออ หมู่เจ้าน่ะเสียชีวิตแล้ว แม่น เพราะว่าเห็นเงียบโดนแล้ว เห็นเงียบ เห็นเงียบโดนแล้ว เอ้า ก็เงียบคักแท้ บ้านหลังนี้ กูก็คือเข้า กูก็เคยเลี้ยง กูก็เคยอันมาอยู่มากินมาเซามาพักผ่อนหย่อนอารมณ์ แม่กูไปไสน้อ ก็บัดนี้ก็ถามอยู่ดอก ถามไอ้พวกข้างบ้าน ข้างทางนั้นอยู่ว่า แม่เพิ่นไปไสทางนั้น โอ้ แม่เพิ่นไปอยู่นำลูกชายลูกหยัง เออ ก็แล้วไป ก็บ่ได้ถามอีกดอก ก็เพิ่งมารู้นี่ล่ะว่ากัน เพิ่งมารู้นี่ล่ะว่า หมู่กัน เสียชีวิต เสียชีวิต เออ ใจหายบ่ ใจหาย โอ้ย ใจหายอีหลีว่า เพิ่นก็ว่าฝากแหน่เด้อ เฮ้ย ฝาก ฝากลูกฝากหลานแหน่เด้อ ว่ามันเป็นหยังก็บอก ก็ได้บอก ก็ได้สอนมันอยู่เด้ หล่าเอ้ย จั่งซั้นจั่งซี้ก็ได้บอกอยู่ดอก เห็นกัน จ้า ก็วัยรุ่นเนาะ ก็จักมันไปไสแหน่แล้วเนาะ เฮาสิไปฮู้ติ แม่นบ่ล่ะ บัดนี้ก็โดนมา โดนมา โดนอีหลีบัดนี้ โดนจนเป็นปี นี่ล่ะ ปีที่รู้ โดนจนว่า คือว่าหลายปีมาแล้ว เพิ่งรู้ว่าเสียชีวิตมื้อนี้ โอ้โห ใจหายบ่ แม่น ใจหาย ใจหายอีหลี เพิ่นก็นี่เห็นบ่ หม่อง ตะกี้บ่ทันต่อนี่เด้ ตะกี้บ่ทันต่อ บ่ทันต่อ มันสิมีแต่เทิบตรงนั้น ตรงนี้บ่ทันมี โลงนี่บ่ทันมี ตั้งแต่มาอยู่น่ะ บาดนี้ เว้าแล้วก็เสียใจนำเนาะ เว้าแล้วก็ขนลุกเนาะ เว้าแล้วแม่ แม่ อันหล่า เพิ่นว่า หล่า อันแม่ปลูกอันบักหุ่งไว้เด้อ แม่ปลูกบักแข้ไว้เด้อ ปลูกไหลไว้เด้อ หล่ามาเอาเด้อ ข้อยบ่ได้มาหลัง ข้อยบ่ได้อ้อมมานี่เด้แม่น้อย ข้อยย่างเข้าพาบ้านข้อย ติ ก็นอน นอนอยู่นอนกิน นอนจน นอนตื่นอิ่มแล้วก็จั่งค่อยหนี เจ้าว่าในใจข้อยสนิทกับเพิ่นส่ำใด เจ้าว่าบ้าน เอา บัดนี้มีหยังสิเว้าถึงแหน่ ฮู้ว่าหมู่เสียจั่งซี้นะ เว้าถึงหมู่อะ ก็เสียใจอยู่นำละ หลายๆ อีหลี เว้าเรื่องเสียใจเนี่ย คิดนำหมู่ คิดนำแม่ แม่นบ่ ที่เพิ่นเคยเลี้ยงเคยเกียเฮาแม่นบ่ เขาเสียใจอีหลี แม่จ๋า แม่ ถ้าแม่ทวดน่ะอยู่ไส ถ้าให้ลูกเว้าแบบนี้ ติดต่อมาหาแหน่ ก็รู้เด้อว่าลูกคิดฮอด คิดฮอดอีหลี คิดฮอดแม่จ๋าอีหลี คิดฮอดแฮงๆ เพราะว่าแม่ก็เคยเลี้ยงเคยเกีย เคยให้หน่อไม้ เคยให้หน่อ เคยให้ทุกอย่างหั้นแหละ แม่บ่มีหยังแม่ก็บอกหนูไปซื้อ แม่บ่มีหมาก แม่ก็ให้หนูไปซื้อ มามื้อนี้ มาเบิดมื้อเด้มื้อนี้แม่ เขามาเบิดมื้อ นี่แม่จ๋า เขามาเบิดมื้อ เขามาหาแม่ เขามาอยู่หม่องนี้ หม่องที่เคยเฮ็ดเนี่ย หม่องที่เคยเฮ็ดเนี่ย หม่องตัดไหล ตัด เก็บบักเขือคืนหล่า เก็บบักเขียบแม่นบ่ มีหยังแม่ก็บอกให้หล่าเอาไปกินแม่นบ่ บอกให้ลูกเนี่ยเอาไปกิน แม่บ่มีพลู แม่ หล่าไปซื้อพลูให้แม่แหน่ บ่มีหมาก หล่าไปซื้อหมากให้แม่แหน่ เพิ่นบ่มีคนไปใช้แม่นบ่ ในระยะ 3 ปีที่ข้อยอยู่นำเพิ่น นี่ล่ะ ไห้ก็ไห้บ่ออกดอก แต่ว่ามันแค้น มันแค้นอยู่หม่องนี้ล่ะ ก็บ่รู้ว่าเพิ่นเสีย หมู่กันน่ะ ก็บ่ แนวเฮา แบบเฮาคุ้นนำแม่หลายกว่าคุ้นนำหมู่ แม่นบ่ แต่ว่าหมู่นี่ก็นับถือเฮาว่าให้เฮาเบิ่งลูกเบิ่งหลานให้แม่นบ่ ก็บ่ได้เห็นกันพอปานใด แม่น สภาพบ้านละใจหายเนาะ แม่น อยากฮ้อง โอ้ย อยากไห้เนาะ คนเคยมา เออ แม่น หายอีหลี ใจหายคัก เจเล่เสียใจอีหลี เจเล่บ่เคย เนี่ย เบิ่งหญ้าเนี่ย ถ้าแม่นเจเล่น่ะ ถ้าเจเล่ตัดได้น่ะ แม่น่ะสิบอกให้เจเล่ อันเจเล่เนี่ยตัดเลยนี่ เจเล่เป็นคนตัดเอง หลานเขาก็ตัดซอยคือกัน หลานเพิ่น สาธุ ที่เว้ามานี่ก็คือดวงวิญญาณของน้องที่มารับรู้รับเห็น ให้หมู่กันนี่ไปอยู่หม่องภาคภูมิที่ดีเด้อ อย่าเป็นห่วง อย่าเป็นใย อย่าเป็นหยังกะทั้งสิ้นล่ะ คืออันใดพอปล่อยก็ปล่อยไป อย่ายึดติด เออ อย่ายึดติด อย่าสู่เป็นคนห่วงอันนั้นอันนี้ คือไปสบายสบาย หมู่กันขอส่งดวงวิญญาณให้หมู่กันไปสู่สุคติ จุติ จุตัง อรหัง จุติเด้อ สาธุ